మాతృభాష. అమ్మ పిలుపు కమ్మదనం అనుభవించి చూడరా, నాన్న పిలుపు రాజసాన్ని నెమరు వేసుకొమ్మురా. నేర్చుకుంటే నేర్చుకో పరభాషల పోకడని, విచ్చలవిడి సంస్కృతిని, విశృంఖల సరసముని, అంగాలకి రంగులని, లేనిపోని హంగులని. కానీ మాతృభాష మాట్లాడుట అవివేకం అనుకోకు, మాటలాడు వారిని ఆదివాసి అనబోకు. మరిచిపోలేమురా హరిదాసుల పాటలని, ఆవుపులి కథలని, రంగవల్లి పువ్వులని, రక్తబంధ రుచులని, పెద్దబాల శిక్షలని, ధ్యానయోగ ప్రతులని. పిల్లిలాగా కళ్ళు మూసి పాలు తాగవద్దురా, తెలుగు రాని వాడిలాగా నటన చెయ్యవద్దురా. చూసి నేర్చుకోవాలి విదేశాల విజ్ఞానం, విఫణివీధి విన్యాసం, సమానత్వ సిద్ధాంతం, క్రమశిక్షణ కాఠిన్యం, రాజకీయ ఔన్నత్యం. కానీ నలుగురిలో తెలుగుదనం నగుబాలు చేయకు, పతాకాల రెపరెపలు తలలు దించనీయకు. సాగరాన్ని సిరా చేసి జనులంతా రాసిన ఘన ఆంధ్రుల గత చరిత్ర కొంతైనా తరుగున. పల్లెటూళ్ళు పాకెనురా పాశ్చాత్య మేఘాలు, నిష్కల్మష హృదయాల్లో నాటుతున్న బీజాలు. నా వంతు సాయమంటూ నువ్వు మారి చూడరా, ఇంతింతై పెరుగుతూ నీకు చూపుతుందిరా. పాపభీతి ఎక్కువైతే దేవుళ్ళకి ముడుపులు, దేహానికి గాయమైతే అమ్మా అని అరుపులు. గుండె గదుల బీగాలు పగలకొట్టి చూడరా, మాతృభాష మమకారం మరో జన్మ ఎత్తురా. తెరలు తీసి మనసుకి వెలుగు నింపుతుందిరా. జయసింహ.